নিজৰ এক্সপিৰিয়েঞ্চ পৰা ক'ব বিচাৰোঁ, মই বাৰু ইমান এক্সপিৰিয়েঞ্চ মানুহ নহয়। মই এইটো মোৰ প্ৰথম চাকৰিৰ কাৰণে এক্সাম, তাৰপিছত মোৰ প্ৰথম APSC। মই কি ক'ম, 10 পাছ হৈ গ'ল, এবাৰ ছিলেক্ট হৈ গ'ল চবৰ আশীৰ্বাদ পৰা। তো চবকে সেইটোৱে ক'ব বিচাৰোঁ যে তোমালোকে যদি বা আপোনালোকে যদি এক্সামটো form fill up কৰা, তো সেইটো ডেডিকেশ্যন লৈ পঢ়িবা, চিলেবাছবোৰ চাবা, তাৰপিছতে চিলেবাছবোৰ চোৱাৰ পিছত চাই থাকিবা ৱেবছাইটবোৰ, এক্সামবোৰ কেতিয়া হ'ব, কেনেকুৱা ধৰণৰ কুৱেশ্যন আহিব। তো সেইটো হিচাপত প্ৰিপেয়াৰ কৰি পূৰা ডেডিকেশ্যন লৈ পূৰা, অ', মই পাছ হ'বই লাগিব, মোৰ চাকৰিটো লাগিব। তো সেইটো হিচাপ লৈ মই ইউথক গাইড কৰিব পাৰিম বা যদি মোলৈ আহে কিবা হেল্প বিচাৰিব কাৰণে, তো মই সদায় অ'পেন আছোঁ। মোক ফেচবুক লৈ বা ইনষ্টাগ্ৰাম লৈও মোক হেল্প খুজিব পাৰে। তো চবকে জনাই দিছোঁ। তাৰপিছত এটাই ক'ব পাৰিম, হাৰ্ড ৱৰ্ক আৰু ডিটাৰমিনেশ্যনটো লাগিব চবৰে। Ladak aphrangsi nelitum Karbi Lo Charli Asong aphan suri suri kardom lapen choro-iklo nelitum aphan ladak nangkachopha pen nangkarcho. Apot nelitum kadokave labang throk non APSC, PNRD, Assistant Engineer anghoi Karbi Anglong pen ke-un dak nelitum korte bang atum do lapen nelitum bang atum do. Si nelitum aphan apor nangkachipi pen nangkarcho apot nelitum ning chingsam khangang. Nelitum aphan nangkarcho lapen apor nangkachipi pen laso amei along pen nelitum isi bang ning chethepo je non kevangji ove kimi atum anta nelitum ansose anghoi kangtui mate anghoi kethe along kachepa-undunji aphansi nelitum ning chethepik hangjanglo. Non ephrang kevangji an asatlang dolang, non APSC tame CCE ta non dopo, non prapjin pen dopo. Laso asatlang along tame dak Karbi ariso ejang mate acheding kloi pen laso asatlang kepidunji aphan kachesik tang atum do. Lasi laso asatlang along kachepa-undunji aphan nelitum dak bang throk korte lapen ingjir do. Itum ahirjume do-iklo alangtum, alanglitum kadokave aphan. Lasi nelitum tame thek kethek oi pon pusitame bidi suri do kethek chini an tame nelitum pidun-ikji. Nelitum aphan nang contact-ik ta chok, mane aku korte mate ingjir jongsi nelitum along pen pine bidi suri ke-enji atum do pulote lasi nelitum abangke open lo, neli ingjir pu do, pu ta do, pen nelitum ingjir ta do. Si nelitum ke most welcome lo. Nelitum ta experience ke kalilang. Sitame thek an pusitame bidi suri tame pidun pusi itum chesiklo. Lasi non ephrang kadokave la non kepidunji atum aphan pen nelitum ahin pen best wishes lapen best regards pidun. Media বন্ধুসকল আমাৰ বক্তব্য শুনিবৰ কাৰণে আহিছে আজি। আজি মই কাৰ্বি ছাত্ৰ সন্থা আপোনাৰ চেণ্ট্ৰেল কমিটি অফিচত আমাক আদৰণি জনাব কাৰণে আমাক ছয়জন আমি যোনটো APSCত অপেনিং হৈছোঁ, আমাক মাতিলে। মই ধন্যবাদ জ্ঞাপন কৰিব বিচাৰিছোঁ মই আমাৰ KSA central committee সভাপতি থানসিং সিং নাৰক আৰু জেনেৰেল ছেক্ৰেটাৰী, তেখেতহঁতৰ central committee members আৰু সিহঁতৰ মেম্বাৰ্ছসকল। মই বহুত সুখী হৈছোঁ, তেখেতে মাতিছে আৰু মেম্বাৰ্ছৰ লগত কথা পাতিব আমাক সময় প্ৰদান কৰিছে, এইটো আমি বহুত সুখী হৈছোঁ। আৰু এইটো কথা ক'ব বিচাৰোঁ, যোৱাকালি আমাৰ কাৰ্বি আংলং অট'নমাছ কাউন্সিল সদৰৰ ফালেও আমাৰ আদৰণীয় জজ আমাৰ, আমি ছয়জন গৈছোঁ যোৱাকালি। মই আপোনাৰ যোগেদি মই তুলিৰাম ৰংহাং ডাঙৰীয়াকো মই ধন্যবাদ জ্ঞাপন কৰিব বিচাৰিছোঁ যে সিহঁতৰ ইমান টাইট শ্বিডিউলৰ মাজতেও আমাক মাতি পেলাই আমাক আদৰণি জনাইছে। এইটো মই বহুত সুখী হৈছোঁ। আৰু ভৱিষ্যত আপোনাৰ যোগেদি অসম আৰু কাৰ্বি আংলঙৰ কাৰণে যি কৰিব লাগে, আমি আমাৰ ক্ষমতাৰ ভিতৰত যি আছে সেইটো কৰিবৰ কাৰণে বিচাৰিছোঁ। আৰু এইটো কাৰ্বি আংলং ৰাইজক এইটো আহ্বান জনাব বিচাৰিছোঁ যে পঢ়িলে চব পায়। Education is the backbone of our society, যদি ইংৰাজীত আমি কওঁ। সেইকাৰণে পঢ়িব হ'ল, য'ত যিকোনো কণ্ডিশ্যনত পঢ়া আমি এৰিব নালাগে। পঢ়িলে পায়, কষ্ট কৰিলে পায়, এইটো কৈ মই বক্তব্য সামৰিছোঁ। নৱপ্ৰজন্ম, নমস্কাৰ। নৱপ্ৰজন্মক, মানে নিউ কামাৰ্ছবিলাকক আপোনাৰ ফালৰ পৰা কি মেছেজ দিব? নিউ প্ৰজন্মত এইটো মই মেছেজ দিব বিচাৰিছোঁ যে আমাৰ কাৰ্বি এতিয়ালৈকে আমাৰ আপাৰ বিউৰ'ক্ৰেটছত, আমাৰ যোনটো আপাৰ বিউৰ'ক্ৰেটছত বহুত কম হৈ আছে এতিয়ালৈকে। ক'ব গ'লে হাৰ্ডলি আমাৰ 3 টু 4% হৈ আছে। কেলে আমাৰ এতিয়ালৈকে গাইডেঞ্চ দিয়া মানুহ নাই, বা কি হ'ব পাৰে, বা আমাৰ বহুত ইণ্টেৰিয়ৰ জেগা আছে, এইটো হ'ব পাৰে, বা আমাৰ মাজত, আমাৰ কাৰ্বি সমাজৰ মাজত কমিউনিকেশ্যন গেপ থাকিবও পাৰে। কিন্তু আজি যোনটো এইকেইদিন 21st চেঞ্চুৰীত যোনটো প্ৰত্যেক হাততে মোবাইল আছে, এতিয়া আমাৰ লিটাৰেচি ৰেটো বাঢ়িছে। মই ভাবিছোঁ আগন্তুক দিনত এই 2-3 বছৰৰ ভিতৰত মই ভাবিছোঁ যে মই সপোন দেখিছোঁ যে আমাৰ কাৰ্বি সমাজৰ পৰাও এই আপাৰ বিউৰ'ক্ৰেচি লেভেলত তাৰ পাৰ্চেণ্টেজটো বাঢ়িব। সেইকাৰণে মই নৱ প্ৰজন্মক এইটোৱে মই আহ্বান জনাইছোঁ বা মোৰ ফালৰ পৰা আশীৰ্বাদো ক'ব পাৰি বা মোৰ ফালৰ ব্লেছিংছো ক'ব পাৰি বা মোৰ ফালেও ছাজেশ্যনো ক'ব পাৰি যে কাৰ্বি সমাজৰ ভিতৰতো আগবাঢ়িব। তোমাৰ কৰোণা কালত শিক্ষাৰ ওপৰত বহুত প্ৰভাৱ পৰিছে। আপোনাৰ ফালৰ পৰা তেওঁলোকৰ